시간이 지나서 저는 다른 동네로 이사를 하게 됐어요. 여기 이제 처음 왔으니까 이 동네에서 저를 처음 보는 엄마들이 계셨어요. 바다 씨 앉아있고. 저도 그날 그냥 깔끔하게만 네 안녕하세요 이렇게 이런 분위기였거든요. 근데 갑자기 루아가 엄마 이제부터 괴물놀이 하는데 저 진짜 0.000을 고민했죠. 잠깐 받아줘야 되나? 나의 첫인상이냐 내 딸의 이 순간이냐 딸이지. 하자마자 그래